हरे कृष्ण प्रभु जी प्रणाम। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी प्रणाम। हरे कृष्ण हरे प्रभु जी कृष्ण प्रणाम। प्रभु जी प्रणमाल प्रभु जी। ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ అందరికి. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ. ప్రతి ఒక్క భక్తులకి పేరు పేరున మీ అందరి పాదాలకి నా శిరసాభివందనాలు. దయచేసి ప్రతి ఒక్కరు నన్ను మనస్ఫూర్తిగా ఆశీర్వదించండి. సో దట్ సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో ఇచ్చేలాగా. ఈరోజు నా గురువు గారైన హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు మరియు నా పరమ గురువు అయిన హిజ్ డివైన్ గ్రేస్ అభయచరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు నా చేత ఎంత మేరాను పలికిస్తారు, నేను అంత మేరాను పలుకుతాను. ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితమేన భూతలే స్వయం రూప కదామహం దదాతి సుపదాంతికం. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతి గోపేశ గోపికాంత రాధాకాంత నమస్తుతే. తప్తకాంచన గౌరంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి. హరిప్రియ వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమః. ఓం విష్ణుపాదాయ కృష్ణ పృష్ఠాయ భూతలే శ్రీమతే జయపతాక స్వామి నితి నామ్ని నమో ఆచార్య పాదాయ నితాయ కృపదాయ గౌరవదామదాయ నిగ్రహమతారిణి నమః. ఓం విష్ణుపాదాయ కృష్ణ పృష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి నితి నామ్ని నమస్తే. సరస్వతి దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శివాసాది గౌర భక్తి వృంద. హరే కృష్ణ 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 హరి హరి హరే రామ రామ రామ. ప్రభుజీ కాస్త ప్రాజెక్ట్ చేస్తారా ప్రభుజీ క్లాస్ డే 3. సో ఈసోపనిషద్ 3వ క్లాస్ కి అందరికి స్వాగతం. సో ఇప్పటిదాకా మనం ఏమేమి చూసాము అని అంటే, ఫస్ట్ ఆఫ్ ఆల్ అసలు ఈసోపనిషద్ అంటే ఏంటి, సో మిగతా అన్నిటి గురించి వేదాంత సూత్రాలు వాటన్నిటి గురించి కూడా తెలుసుకున్నాము. సో ఉపనిషత్తులు 11 ఇంపార్టెంట్ ఉపనిషత్తులు, దాంట్లో నుంచి మొట్టమొదటి మోస్ట్ ఇంపార్టెంట్ ఉపనిషద్ అంటూ ఏదైనా ఉన్నది అని అంటే అదే ఈసోపనిషద్. సో మోస్ట్ ఇంపార్టెంట్ ఉపనిషద్ అది. సో అందుకోసం శ్రీల ప్రభుపాదులు వారు ఎలా పెట్టారు అని అంటే, మనకి స్టడీస్ అనేది భగవద్గీత అండ్ ఈసోపనిషద్ అండ్ నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్ అండ్ ఇది నెక్టర్ ఆఫ్ డివోషన్ భక్తి రసామృత సింధు, ఈ 4 పుస్తకాలు మనకి జ్ఞానాన్ని తీసుకొని వస్తుంది. అండ్ ప్యారలల్ గా శ్రీమద్ భాగవతం అనేది మనకి దాంట్లోని ఆస్వాదన తెస్తుంది. దాన్ని ఎంజాయ్ ఎలా చేయాలి, మనం జ్ఞానాన్ని ఎలాగ ఎంజాయ్ చేస్తూ తెలుసుకోవాల్చాలి అనేది మనకి చెప్తుంది శ్రీమద్ భాగవతం. సో కాబట్టి ఈ రకంగా మనకి ఈ పుస్తకాలన్నీ కూడా అత్యద్భుతమైనటివి. అన్ని పుస్తకాలు చదవాల్సిన అవసరం లేదు, మనకి ఎన్నో ఉన్నాయి ఉపనిషత్తులు అండ్ మనకి పురాణాలు, ఉప పురాణాలు, ఇవన్నీ కూడా చదవాల్సిన అవసరం లేదు. వేదాలు, సో ఈ 4 వేదాలు, మహాభారతం అండ్ ఉపనిషత్తులు అండ్ పురాణాలు, ఉప పురాణాలు, ఇవన్నిటిని చదవాలి అని అనుకుంటే అసలు ఫస్ట్ ఆఫ్ ఆల్ ఇవాళ కాలంలోని ఎవరు అటువంటి చెప్పగలిచే వాళ్ళు లేరు. అండ్ మనకి అర్థం కాదు అండ్ అంత ఓపిక ఉండదు, ఎవరికి అంత టైం లేదు. కాబట్టి కేవలం ఈ పుస్తకాలు మాత్రమే చదవండి. ఒకవేళ అంత టైం కూడా లేదనంటే కేవలం భగవద్గీత చదవండి, కేవలం 18 అధ్యాయాలు. సో రోజుకొక అధ్యాయం చొప్పున చదివినా సరే కూడా 18 రోజుల్లో అయిపోతుంది. సో ఈ రకంగా మనం భగవద్గీత ఒక్కటి చదివితే చాలు, జీవితం పర్ఫెక్ట్ అయిపోతుంది. సో మనకి ఈ రకంగా అందుకోసమని భగవద్గీత అయిపోయిన తర్వాతే ఈ పుస్తకాలను ఇంట్రడ్యూస్ చేశారు. సో ఇన్వొకేషన్ ప్రేయర్ శ్రీ ఈశోపనిషత్లోని తీసుకున్న శ్లోకం ఇది. ఓం పూర్ణమద పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. ఎవరికైనా శ్లోకాలు ఇప్పటిదాకా వచ్చా? ఫస్ట్ అట్లీస్ట్ ఒక 3 శ్లోకాస్ దాకా ఇన్వొకేషన్ ప్రేయర్ తో పాటు హ్యాండ్స్ రేస్ చేయండి ఎవరికైనా వచ్చంటే. ఒకవేళ హ్యాండ్స్ రేస్ చేయడం తెలియటం లేదంటే పర్వాలేదు, డైరెక్ట్ గా అన్మ్యూట్ చేసుకొని పాడండి. యా రాజేశ్వరి మాతాజీ అన్మ్యూట్ చేసుకోండి మాతాజీ.
హరే కృష్ణ. ఓం పూర్ణమద పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. ఈశావాస్యమిదం సర్వం యత్కించ జగత్యాం జగత్ తేన త్యక్తేన భుంజీతా మామేవేహ కర్మాణి జిజీవిషేష్టతం సమాహ ఏవం త్వయి నాన్యతే తోస్తి న కర్మ న లిప్యతే నరే కుర్వన్. నెక్స్ట్ ది అసూర్యానామ తే లోక అంధేన తమసావృతాః అసూర్యానామ తాంస్తే ప్రేత్యాభిగచ్చన్తే ఏకే చాత్మహనో జనాః. ఎక్సలెంట్ మాతాజీ. రామకృష్ణ ప్రభు. ఓం పూర్ణమదాయ. సారీ ప్రభుజీ, నేను హ్యాండ్ రైట్ చేయలేదు అనుకోకండి. చెప్పండి పర్లేదు. ఓ పూర్ణమద పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణాత్ పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. ఈశావిదం రెండోది ప్రభు. ఈశావాసమిదం సర్వం యత్కించ జగత్యాం జగత్ తద్ తేన తక్తేన భుంజీదా మా కృత కస్య స్విద్ధనం. కొంచెం పర్వాలేదు. చెప్పండి, ట్రై చేయండి. అదే అది అంతగా బాగా రాదు. ఓకే, నో ప్రాబ్లం. నేను ట్రై చేస్తాను. నెక్స్ట్ వీక్ ట్రై చేస్తాను. ఓకే. రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. ఓం పూర్ణమద పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. ఈశావాస్యమిదం సర్వం యత్కించ జగత్యాం జగత్ తేన త్యక్తేన భుంజీతా మా కృతః కస్య స్విద్ధనం కుర్వన్నేవేహ కర్మాణి జిజీవిషేచ్ఛతాం సమాహ ఏవం త్వయి నాన్యతే తోస్తి న కర్మ లిప్యతే నరే. అసూర్యానామ తే లోకా అంధేన తమసావృతాః తాంస్తే ప్రేత్యాభిగచ్చన్తి ఏకే చాత్మహనో జనాః. హరే కృష్ణ. ఎక్సలెంట్. స్వప్న మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఓం పూర్ణమద పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. ఈశావాస్యమిదం సర్వం యత్కించ జగత్యాం జగత్ తేన త్యక్తేన భుంజీత మా కృతః కస్య స్విద్ధనం. ప్రభుజీ నాకు ఈ రెండే వచ్చు ప్రభుజీ. పర్లేదు మాతాజీ. ఎక్సలెంట్. ఓకే. మీనాక్షి మాతాజీ. హరే కృష్ణ ప్రభుజీ. చెప్పండి మాతాజీ. ఈశావాస్య. ఓం పూర్ణమదః పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. మొదటి మంత్రం. ఈశావాస్యమిదం సర్వం యత్కించ జగత్యాం జగత్ తేన త్యక్తేన భుంజీతా మా కృతః కస్య స్విద్ధనం. రెండవ మంత్రం. కుర్వన్నేవేహ కర్మాణి జిజీవిషేచ్ఛతం సమాహ ఏవం త్వయి నాన్యతే తోస్తి న కర్మ లిప్యతే నరే. మూడవ మంత్రం. అసూర్యానామ తే లోక అంధేన తమసావృతాః తాంస్తే ప్రేత్యాభిగచ్చన్తి ఏకే చాత్మహనో జనాః. 3 వస్తే ప్రభుజీ. హరే కృష్ణ. ఎక్సలెంట్ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. చెప్పండి మాతాజీ. ఓం పూర్ణమదం పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణాయ పూర్ణమదాయ పూర్ణమేవావశిష్యతే. అదొకటే చెప్పు ప్రభుజీ. హరే కృష్ణ. ఓకే, నో ప్రాబ్లం. సుగుణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. మంగళాచరణము. ఓం పూర్ణమద పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. మొదటి మంత్రము. ఈశావాస్యమిదం సర్వం యత్కించ జగత్యాం జగత్ తేన త్యక్తేన భుంజీత మా కృతః కస్య స్విద్ధనం. రెండవ మంత్రం. కుర్వన్నేహ కర్మాణి జిజీవిషేచ్ఛతం సమాహ ఏవం త్వయి నాన్యతే
తత్తేస్తి న కర్మ లిప్యతే నరే. హరే కృష్ణ ప్రభుజీ. ఓకే, ఎక్సలెంట్ మాతాజీ. నెక్స్ట్ వి ప్రాక్టీస్ చేస్తాం. నో ప్రాబ్లం. శ్రీనివాస్ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ఓం హరే నమో కృష్ణ. వాసుదేవాయ. మంగళాచరణ. ఓం పూర్ణమదం పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. ఈశావాస్యమిదం సర్వం యత్కించ జగత్యాం జగత్ येन त्यक्तेन भुञ्जीदा मा गृधः कस्य स्विद्धनं कुर्वन्नेवेह कर्माणि जिजीविषे च तं समा एवं त्वयि नान्यते तोस्ते न कर्म लिप्यते नरे असूर्या नामते लोका अन्धेन तमसावृताः तांस्ते प्रेत्याभिगच्छन्ति ఏకే చాత్మహనో జనాః. హరే కృష్ణ ప్రభుజీ. ఇద్దరం పార్టిసిపేట్ చేస్తాం ప్రభుజీ, అంటే మా వారు నేను ఇద్దరం. ఎక్సలెంట్. విన్నాను. అతని గొంతు కూడా విన్నాను, శ్రీనివాస్ ప్రభు గొంతు కూడా విన్నాను. ఎక్సలెంట్. హరి బోల్. శశికళ మాతాజీ. హరే కృష్ణ ప్రభుజీ. చెప్పండి మాతాజీ. మంగళాచరణ. ఓం పూర్ణమదం పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. ఒకటో మంత్రం. ఈశావాస్యమిదం సర్వం యత్కించ జగత్యాం జగత్ తేన తత్తేన భుంజీదా మా గృధః కస్య సిద్ధనం. రెండే వచ్చు ప్రభుజీ. ధన్యవాదాలు. నో ప్రాబ్లం మాతాజీ. ఎక్సలెంట్. బృందా మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఈశోపనిషత్తు ఇన్వొకేషన్. మంగళాచరణం. ఓం పూర్ణమదః పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. మొదటి మంత్రం. ఈశావాస్యమిదం సర్వం యత్కించ జగత్యాం జగత్ తేన త్యక్తేన భుంజీథా మా గృధః కస్య స్విద్ధనం. రెండో మంత్రం. కుర్వన్నేవేహ కర్మాణి జిజీవిషేషతం సమాః ఏవం త్వయి నాన్యథేతోస్తి న కర్మ లిప్యతే నరే. మూడో మంత్రం. అసూర్యానామతే లోకా అంధేన తమసావృతాః తాంస్తే ప్రేత్యాభిగచ్చంతి ఏకే చాత్మహనో జనాః. హరే కృష్ణ. ఎక్సలెంట్. చంద్రావతి మాతాజీ ఆల్రెడీ ఒకసారి హ్యాండ్ రైజ్ చేశారు, మళ్ళీ డౌన్ చేసేసారు. రాజశ్రీ మాతాజీ చెప్పారని డౌన్ చేశాను ప్రభుజీ. మంచిది మాతాజీ, మీరు కూడా చెప్తే కొందరికి వినాలనుకుంది. చెప్పండి మాతాజీ. ఓం మంగళాచరణము. హరే కృష్ణ. ఓం పూర్ణమదః పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. మొదటి మంత్రము. ఈశావాస్యమిదం సర్వం యత్కించ జగత్యాం జగత్ తేన త్యక్తేన భుంజీతా మా గృధః కస్య స్విద్ధనం. రెండవ మంత్రము. కుర్వన్నేవేహ కర్మాణి జిజీవిషేషం తమా ఏవం త్వయి నాన్యతేతోస్తి న కర్మ లిప్యతే నరే. మూడవ మంత్రం. అసూర్యానామతే లోక అంధేన తమసావృత తాంస్తే ప్రేత్యాభిగచ్చంతి ఏకే చాత్మహనే ఎక్సలెంట్ మాతాజీ. చాలా నేర్చుకున్నాం ప్రభుజీ, మీరు నేర్పించారు, మర్చిపోతున్నాము. పర్వాలేదు మాతాజీ, మీరు దాన్ని బట్టి నాకు తెలుస్తుంది చూడకుండా చదువుతున్నారని. ఎక్సలెంట్. భవానీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. మంగళాచరణం. ఓం పూర్ణమదః పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. మొదటి మంత్రం. ఈశావాస్యమిదం సర్వం
यत्किञ्चां जगत्यां जगत् तेन त्यक्तेन भुञ्जीरा మా కృదకస్య స్విద్ధనం. రెండవ మంత్రం. కుర్వన్నేవేహ కర్మాణి జిజీవిషేత్తోత్తం సమాహ ఏవం త్వయి నాన్యదేతోస్తి న కర్మా లిప్యతే నరః. మూడవ మంత్రం. అసూర్యా నామ తే లోకా అంధేనా సమతావృతాః తాంస్తే ప్రేత్యాభిగచ్చంతి. ఏకేచ్ఛాజ్ఞహనో జనాః. హరే కృష్ణ. ఎక్సలెంట్. సరళాదేవి మాతాజీ. సరంగా కృష్ణ ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. ఈశోపనిషత్తు మంగళాచరణం. ఓం పూర్ణమద పూర్ణమిదం పూర్ణాత్ పూర్ణముద్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. ఒకటో మంత్రం. ఈశావాస్యమిదం సర్వం యత్కించ జగత్యాం జగత్ తేన త్యక్తేన భుంజీత మా గృదః కస్య స్విద్ధనం. రెండో మంత్రం. కుర్వన్నేవేహ కర్మాణి జిజీవిషేత్తం సమాహ ఏవం త్వయి నాన్యతేతోస్తి న కర్మే లిప్యతే నరః. హరే కృష్ణ ప్రభుజీ. ఎక్సలెంట్. నవీన్ ప్రభు. హరే కృష్ణ ప్రభుజీ. మంగళాచరణం. ఓం పూర్ణమద పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. హరే కృష్ణ ప్రభుజీ. ఒకటే ఇప్పుడే నేర్చుకున్నాను. ఎక్సలెంట్ ప్రభు. హరి వైజయంతి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. ఈశోపనిషత్ మంగళాచరణ మంత్రం. పూర్ణమద పూర్ణమిదం పూర్ణమేవావశిష్యతే. సారీ ప్రభుజీ. పర్లేదు చెప్పండి మాతాజీ. ఓం పూర్ణమద పూర్ణమిదం పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. మొదటి మంత్రం. ఈశావాస్యమిదం సర్వం యత్కించ జగత్యాం జగత్ తేన త్యక్తేన భుంజీత మా కృదకస్య స్విద్ధనం. ప్రభుజీ 18th మంత్రం కూడా వచ్చి ప్రభుజీ నాకు. హరే కృష్ణ. 18th దాకా వచ్చా? అదొక్కటే వచ్చి ప్రభుజీ. ఓకే నో ప్రాబ్లం. అగ్నేనయా సుపదరాయ అస్మాన్ విశ్వాని దేవా వయునాని విద్వాన్ యుయుధ్యస్మా జుహురాణమేను భూయిష్ఠాం తే నమః విధేమ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఎక్సలెంట్. ఓకే. ఆరాధ్య ప్రభు. హరే కృష్ణ ప్రభుజీ. దండవత్ ప్రణామ్ ప్రభుజీ. చెప్పండి ప్రభుజీ. ఓం పూర్ణమదః పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. మొదటి మంత్రం. ఈశావాస్యమిదం తేన త్యక్తేన భూజీదా మా గుదః కస్య సిద్ధనం. హరే కృష్ణ ప్రభుజీ. ఎక్సలెంట్. హరి బోల్. చాలా మందికి శ్లోకాలు నేర్చుకున్నారు. ఒకవేళ నేర్చుకోకపోతే నేర్చుకోండి. చాలా అద్భుతమైన శ్లోకాలు.
ఎందుకనంటే మీరందరూ కూడా భక్తి శాస్త్రిలో ఉన్నవాళ్ళు, ప్రీచింగ్ చేయాల్సిన వాళ్ళు. శ్లోకాలతో చెప్పారు అని అంటే జనాలు నమ్ముతారు మీరు చెప్పే మాటల్ని. అయినా ఇన్ఫాక్ట్ ఇది మనం చెప్పే మాటలు కాదు, ఇదంతా కూడా కృష్ణుడు చెప్పిన మాటలు. ఓకే, సో ఈరోజు మనం లెసన్ 3 మొదటి మంత్రం నుంచి మనం చూడబోతాం. సో మొదటి మంత్రం, ఈశావశ్యమిదం సర్వం యత్కించిత్ జగదత్యం జగత్ తేన తక్తేన భుంజిత మా ఘృతః కస్య స్విద్ధనం. So everything animate and inanimate that is within the universe is controlled and owned by the Lord. One should therefore accept only those things necessary for himself which are set aside for his quota, and one should not accept other things knowing well to whom they belong. So చరాచర జీవరాశులు అండ్ స్థావర జంగములు ఏదున్నా సరే కూడా ఈ లోకములోని అదన్నీ కూడా ఈశా అంటే ఈశ్వరుడు. దేనికి ఈశ్వరుడు అని అంటే ఈ లోకానికి అంతటికి కూడా ముల్లోకాలకి అధిపతి ఎవరో అతనిది ఇదంతా కూడా. సో కాబట్టి అతనే వీటన్నిటినీ కూడా ఆయనే దాన్ని పరిపాలిస్తారు. అతని యొక్క శక్తులే ఇవంతా కూడా. సో ఏంటి అవంతా కూడా అంటే చరాచర జీవరాశులు మాత్రమే కాదు, స్థావర జంగములు కూడా. సో ప్రతి ఒక్కటి కూడా అన్నీ కూడా భగవంతుడిదే ఇది. కాబట్టి ప్రతి ఒక్కరు తెలుసుకోవాలి దాని అధిపతి ఎవరు అని. అండ్ ఒకటి, తండ్రి సంపాదించే ఆస్తి సర్వసాధారణంగా పిల్లల కోసమని, భార్య కోసమని అతను సంపాదిస్తారు. సో అతని సంతృప్తి కొరకు కాదు ఆయన సంపాదించేది, మెయిన్గా పిల్లలకి, వారి భార్యకి, వారి కుటుంబం కోసమని, వారి తల్లిదండ్రులకి, వారి కోసమనే సంపాదిస్తారు. సో అలాంటప్పుడు తల్లిదండ్రులు కానీ లేకపోయిందా పిల్లలు కానీ భార్య కానీ వారు ఆ ధనాన్ని వాడుకునే దానికోసమని వారు ఆలోచించవలసిన అవసరం లేదు. కానీ వారికి ఏదైతే అవసరం ఉన్నదో అది తండ్రిని అడిగితే లేకపోయిందా తల్లిదండ్రులు పిల్లల్ని అడిగితే తప్పేమాత్రం కాదు. తల్లిదండ్రులకు కూడా అధికారం ఉన్నది వారి పిల్లలు సంపాదించే ధనాన్ని అడిగేదానికి, వారి అవసరాల దాకా అడిగేదానికి వారికి హక్కు ఉన్నది. అండ్ అది కొడుకు యొక్క బాధ్యత. అది తల్లిదండ్రులకి, పిల్లలకి, వారి భార్యకి వారి అవసరాల్ని తీర్చేదానికోసమని వారు సంపాదించిన ధనాన్ని ఇచ్చే యొక్క బాధ్యత ఒకటున్నది. అదొకవేళ వాడు నిర్వర్తించకపోతే, అంటిల్ అండ్ అన్లెస్ వారు భక్తి మార్గంలోని ఉన్నారు అని అంటే అది అందరికీ కూడా ఇది క్షమాపణ అయిపోయినట్టుగా. బట్ అదర్వైజ్ వారు భక్తి మార్గంలో లేరు అండ్ వారి తల్లిదండ్రులకి ధనాన్ని ఇవ్వటం లేదు, లేక వారి పిల్లలకి అవసరాలకి, వారి భార్య అవసరాల కోసం అనేసి ఇవ్వటం లేదు అని అంటే అది పాపము. అది దానికోసమని నరకంలోని ఉన్నాయి, పనిష్మెంట్స్ ఉన్నాయి. కానీ అలాని వారు ఇస్తున్నారు కదా అనేసి వారు ఇష్టానుసారంగా వారి ధనాన్ని ఎవరైనా, ఫర్ ఎగ్జాంపుల్ పిల్లలు, సో నేను చిన్నప్పుడు చేసేవాడిని, నాకు తల్లిదండ్రుల దగ్గర నుంచి ధనం అడిగితే నాకు దొరికేది కాకపోవచ్చు, దేనికి అవసరాలకు కాదు, ఏదో క్యాంటీన్లో వాటిలో తినేదానికోసం అని. వాళ్ళు నాకు ఇవ్వకపోయేసరికి వాళ్ళ పర్స్ నుంచి నేను తీసుకొని దొంగతనం చేసేవాడిని. ఒకసారి చేశాను, పట్టుకోబడిపోయాను. దాని తర్వాత నేను ఎప్పుడు చేయలేదు. సో ఈ రకంగా ఏంటి అని అంటే ఒకవేళ దొంగతనం చేస్తున్నారు అని అంటే వారి అవసరాల కోసం కాకుండా, అవసరాల కోసం తండ్రితో చెప్తే తండ్రి ఇస్తారు, కానీ ఒకవేళ చెప్పకుండా దాన్ని తీసుకున్నారు అని అంటే మాత్రం అది పనిషబుల్ ఆఫెన్స్. అది సో దానికి పనిష్మెంట్ ఉంటుంది. సో ఈ రకంగా ఎందుకు పనిష్మెంట్ అంటే అది పాపము. ఎందుకు పాపము అంటే అదంతా కూడా భగవంతుడికి చెందింది. భగవంతుడు మన కోసం ఇస్తారు. ఎంత దాకిస్తారు? మన అవసరాలు దాకిస్తారు. అవసరాలకి మించి మనం ఒకవేళ అందుకోసం ఇంగ్లీష్లోని 3 రకాల ఇది ఉన్నాయి డిమాండ్స్. ఒకటి నీడ్, రెండోది వాంట్, మూడోది డిజైర్. నీడ్ అంటే అత్యవసర పరిస్థితులు, అత్యవసరము, లైక్ ఫుడ్, క్లోదింగ్ అండ్ షెల్టర్, బట్టలు, ఆహారము, ఉండేదానికి ఒక నివాసం, ఇవి అవసరం. అండ్ నెక్స్ట్ వాంట్ అంటే నాకు ఆఫీస్కి వెళ్ళాలి, లేకపోతే నాకు కాలేజ్కి వెళ్ళాలి, ఏదో ఒక మోడ్ ఆఫ్ ట్రాన్స్పోర్ట్ కావాలి, ఒక సైకిల్ ఉన్నా చాలు. ఆఫీస్కి వెళ్ళాలంటే ఒక బైక్ ఉంటే చాలు. కానీ డిజైర్, నాకు BMW కార్ ఉండాలి, లేకపోతే రోల్స్ రాయ్స్ ఉండాలి. అవన్నీ ఏంటి అని అంటే అందని కోరికలు. సో ఆ రకంగా పెట్టుకోవడం అనేది తప్పు. నెసెసిటీస్, నీడ్ ఏదైతే ఉందో భగవంతుడు చూసుకుంటారు. భగవంతుడు పెద్ద నుంచి పెద్ద తిమింగలంకి, చిన్న నుంచి చిన్న చీమ దాకా ప్రతి ఒక్కరికి ఆహారం పెట్టిన వారు, నారు పోసిన వాడు నీరు పోయకుండా ఉండడు అంటారు. ఆ రకంగా భగవంతుడు ప్రతి ఒక్కరి అవసరాల్ని తీరుస్తారు, వారి కోసం పెట్టుంచుతారు.
కానీ వారు ఒకవేళ వారి అవసరాన్ని కంటే మించి ఇతరుల ధనాన్ని వారు లేకపోయినా ఇతరుల సంపత్తిని వారు దోచుకోవాలని ప్రయత్నం చేశారు అని అంటే అది పనిషబుల్ ఆఫెన్స్. అది దానికోసమని పనిష్మెంట్స్ అనేది ఉంటాయి. కాబట్టి అది మనం తెలుసుకోవాలి. సో పనిష్మెంట్స్ అనేది ఉంటుంది. సో కాబట్టి ప్రతి ఒక్కరు కూడా వారి కోసం ఏదైతే పెట్టున్నారో దాని దాకా వారు స్వీకరించడం వారికి తప్పు కాదది. కానీ ఇతరుల సొమ్ము మీద కూడా ఆశపడడం అనేది అది పాపము. లోభము అనేది అన్నిటికంటే పెద్ద పనిష్మెంట్. సో ఒకసారి ఒక తండ్రి ఏం చేస్తారంటే వాళ్ళ కొడుకుకి చెప్తారు, నువ్వు గురుకులంకి వెళ్ళి చదువు నేర్చుకొని రా అని. సో ఆ కొడుకు గురుకులంకి వెళ్తారు, బాగా చదువు అంతా కూడా నేర్చుకుంటారు. సో నేర్చుకున్నాక అంతా చదువు అయిపోయినాక తిరిగి వస్తారు ఆ కొడుకు. వచ్చేసరికి సో ఓకే, నేను ఇది చదివానా మంత్రము ఓ మజ్ఞాన తిమిరందస్య, అది ఎవరికైనా గుర్తుందా? ప్రేయర్స్ చేశారు ప్రభు. చేశానా? ఓకే ఓకే, ఎందుకంటే అది చేయకుండా స్టార్ట్ చేశానేమో అనుకున్నా. ఓకే. సో సో అతను గురు మహారాజ్ వాళ్ళ గురు మహారాజ్ దగ్గర ఏం నేర్చుకున్నారో ఒకసారి చెప్పు అని అంటారు. సరే ఆ కొడుకు ఏదో చెప్తారు, వాళ్ళు నేర్చుకున్నది కొంత భాగం చెప్తారు. సరే అయితే తండ్రి అడుగుతారన్నమాట, సో పాప్ కా బాప్ కౌన్ హై, అన్ని రకాల పాపాలకి తండ్రి ఏంటి అంటే అన్ని పాపాల్లోకి అన్నిటికంటే పెద్ద పాపం ఏది అని అడుగుతారు. సో వాళ్ళ కొడుకు ఆలోచిస్తాడు, ఏంటి అన్నిటి పాపాల్లోకి పెద్ద పాపం ఏది, ఇది నాకు చెప్పలేదు గురువు గారు. ఆలోచిస్తాడు, ఆన్సర్ తెలియదు. సరే ఆయన అంటారు, నువ్వు మరి గురుకులంలో ఏం నేర్చుకున్నావో నాకు తెలియదు, ఒక పని చెయ్యి, నువ్వు బయటికి వెళ్ళి నీకు ఎక్కడికైనా వెళ్ళి నువ్వు తెలుసుకొని నువ్వు పాపాల యొక్క రాజు, సో అన్నిటికంటే పెద్ద పాపం ఏదో నువ్వు తెలుసుకొని వచ్చి నాకు చెప్పు అని అంటారు. సరే వాళ్ళ కొడుకు బయటికి వెళ్తాడు, తిరుగుతూ ఉంటాడు తెల్లారి నుంచి. సో తిరుగుతూ ఉండగా ఆఖరికి ఒక ఇంటికి వస్తాడు. ఆయన బాగా ఆకలి వేస్తూ ఉంటుంది, దాహం వేస్తూ ఉంటుంది. ఒక ఇంటికి చేరుకుంటాడు. సో అక్కడ దాహంగా ఉంది, కొద్దిగా నీళ్లు ఇస్తారా అని అడుగుతారు. ఒక స్త్రీ వస్తుంది బయటికి, అయ్యో స్వామి మీరు చూడ్డానికి ఒక వటువులాగున్నారు, శిఖా పెట్టుకొని ఉన్నారు, తిలకం ఉంది, మొహంలో ఆ తేజస్సు కనిపిస్తోంది, సో రండి అనేసి నీళ్లు ఇస్తారు. నీళ్ళు ఇవ్వగానే అతను గడగడ తాగేస్తారు. తాగేసి ఆయన చాలా దాహంగా ఉన్నది, ఆమె ఏదో మాట్లాడబోతూ ఉంటే ఆయన ఏది వినరు, నాకు దాహం వేస్తుంది, ముందు నీళ్ళు ఇవ్వు తల్లి అని అంటారు. ప్రాణమే పోయేలాగున్నది అని అంటే సరే నీళ్లు ఇస్తే ఇవ్వగానే ఇతను తాగేస్తారు. తాగిన తర్వాత ఆ తల్లి ఏదో చెప్పాలనుకుంటున్నావు చెప్పు అని అంటే అప్పుడు ఆమె చెప్తుంది, స్వామి నన్ను క్షమించండి, నేను ఒక వేషని, మీకు నీరు అడిగేశారు మీరు, నేను మీకు ఇవ్వచ్చో ఇవ్వకూడదో అని అడుగుదామని అనుకున్నాను అంటే, ఛీ నువ్వు వేచవా అని చెప్పిన గ్లాస్ అక్కడే పడేస్తారు. నేను నీ చేతుల్లో తాగానా నేను నీళ్లు, అనవసరంగా నేను నీ చేతులుగా నీళ్లు తాగాను అని అనుకొని ఆయన ఆ నీళ్లు ఎందుకు తాగాను అనవసరంగా అని అనుకుంటారు. దాని తర్వాత ఏమవుతుంది అని అంటే ఆవిడ అంటారు, స్వామి ఇది అతను తాగక ముందే యాక్చువల్గా అడుగుతారు, ఫస్ట్ బయటకు వచ్చి అడుగుతారనమాట, తల్లి నాకు నీ దాహం వేస్తోంది, బట్ నాకు ఒక క్వశ్చన్ కూడా తెలుసుకోవాలన్నది, తాగిన తర్వాత నేను ఇది తెలుసుకోవాలనుకుంటున్నాను, పాపాల యొక్క రాజు ఎవరు అనే క్వశ్చన్ ఒకటి మా తండ్రి గారు అడిగారు, దాన్ని ఆన్సర్ తెలుసుకోవాలనుకుంటున్నాను, నాకు తెలియటం లేదు, కానీ ముందు నాకు దాహం వేస్తోంది తల్లి, నీళ్లు ఇవ్వాలి. ఆవిడ ఏదో చెప్పాలనుకోగానే ముందు నీళ్లు తాగేస్తారు. దాని తర్వాత ఆయన అనుకుంటారు, ఛా నేను అనవసరంగా నీ చేతి నీళ్లు తాగానా అని చెప్పిన గ్లాస్ అక్కడే పడేస్తారు. ఆవిడ అంటారు, సరే స్వామి నాకు దాని జవాబు తెలుసు, నేను మీకు జవాబు ఇవ్వగలను దానికి, కానీ నేను ఎలాగో పాడు పనులు చేసుకునేదాన్ని, మీరు ఒక మంచి వటువు, ఒక మంచి బ్రహ్మచారి మా ఇంటికి లేక వచ్చారు, నాకు మీ వల్ల మీతో పాటు నాకు కూర్చొని కొద్దిసేపు మీ మాటలు విని దానివల్ల మీరు ఒక సాధు, అన్ని శాస్త్రాలను చెప్తున్నారు, సాధు సంగ సర్వశాస్త్ర కోయ్, లవమాత్ర సాధు సంగ సర్వసిద్ధి హోయ్. సో అన్ని సిద్ధులు లభిస్తాయి సాధు సంఘంతోని. సో మీరు ఒక సాధు, మీ మాటలు కొద్దిసేపు విన్నానంటే నా పాపాలు తొలగిపోతాయేమో, నాకు తెలుసు నేను చేస్తున్నది పాపమని, కానీ భక్తి కూడా నాకు కొద్దో గొప్ప ఉన్నది, మీ వల్ల నాకు ఆ భక్తి వస్తే నాకు దానికి మించింది ఇంకేమున్నది, కొద్దిసేపు కూర్చోండి స్వామి,
మీరు అమృతతుల్యమైన భగవంతుని మాటలు నాకు ఏదో ఒకటి చెప్పండి అని అంటే, నేను ఇక్కడ కొద్దిసేపు కూడా ఉండలేను, నేను వెళ్ళిపోతాను అని అంటే, స్వామి నేను ఒక పని చేస్తాను, నా దగ్గర ధనం అయితే బాగానే ఉంది, నేను మీకు ఒక బంగారు నాణ్యం ఇస్తాను, నాకు కొద్దిసేపు ఇక్కడ కూర్చొని మాట్లాడండి, మీరు భగవంతుడిదే మాటలు మాట్లాడండి అంటారు. అనేసరికి ఆయన అనుకుంటాడు, ఓహో కరెక్టే కదా, ఒక బంగారు నాణ్యం వస్తుంది అని అంటే అది కూడా నేనేమి పాడు పని అయితే చేయటం లేదు, భగవంతుడి గురించి చెప్పడమే, నాకు ఒక నాణ్యం ఇస్తాను అని అంటే బంగారు నాణ్యం మంచిదే కదా అని సరే కొద్దిసేపు మాట్లాడుతూ ఉంటాడు. ఆయన మాట్లాడుతూ ఉండగా అప్పుడు ఆవిడ అంటారు, మీరు ఈ పాపం ఎప్పటి నుంచి తిరుగుతున్నారో ఏమో, ఇంత బాగా చెప్తున్నారు, నాకు కొద్దిగా మీకు ఆహారం తినిపించాలనుంది అని అంటే, ఏంటి ఒక వేషింటో నేను నీళ్లు తాగడమే పెద్ద విషయం, ఆహారం కూడా తినడమా, నా వల్ల కాదు అని అంటే, స్వామి నా దగ్గర ఎలాగో ధనం ఉంది, నేను మీకు ఇంకొక 2 నాణ్యాలు ఎక్స్ట్రాగా ఇస్తాను, 3 నాణ్యాలుగా ఇస్తాను బంగారు నాణ్యాలు, సో మీరు నేను చేసిన ఆహారాన్ని కూడా స్వీకరించండి స్వామి, నాకు అది మంచి చేసినట్టు అవుతుంది, మీరు తినేసి మిగిలిపోయిన ఆ ఎంగిలి మెతుకుల్ని నేను స్వీకరిస్తాను, నాకు అదొక కొద్దిగా పుణ్యమైనా లభిస్తుంది అని అంటే, సరేలే 3 నాణ్యాలు ఇస్తానంటావు కదా బంగారు నాణ్యాలు, సరే అంటారు, ఆహారం వండులే అని అంటారు, కానీ నువ్వు వండొద్దు, నేనే వండుకుంటాను, దాన్ని నేనే తింటానంటే, సరే స్వామి. కొద్దిసేపు తర్వాత అతను వండుతూ ఉండేది చూసి ఆవిడ అంటారు, స్వామి ఇంకొక 2 నాణ్యాలు ఎక్స్ట్రాగా వేస్తాను, 5 బంగారు నాణ్యాలు లాగా ఇస్తాను, నన్ను వండనియండి స్వామి, మా ఇంటికి మీరు అతిథిలాగా వచ్చారు, నేను వండి మీకు పెడితే నాకు అది సంతృప్తిగా ఉంటుంది అని అంటే, 5 బంగారు నాణ్యాలు ఇస్తానంటుంది, సరేలే కానీలే అంటారు, ఆవిడని వండనిస్తారు. దాని తర్వాత, స్వామి నేను వండాను, మీరు చూడ్డానికి ఒక చిన్న శిశువులాగా ఉన్నారు, బ్రహ్మచారి మీరు, నాకు ఒకవేళ పిల్లలుగా నుండుంటే బహుశా మీరు నా కొడుకు లాంటి వయసు ఉండుంటుంది, ఒక తల్లికి నేను ఎలాగో తల్లిని కాలేను, మీకు నేను ఆహారాన్ని నేను మీకు నోట్లో పెట్టాలనుకుంటున్నాను, కాబట్టి నన్ను మేము మీ శిశువులాగా, మీరు నా శిశువులాగా నేను అలా భావించాలనుకుంటున్నాను, సో మీకు నేను తినిపించాలనుకుంటున్నాను, ఇంకొక 5 బంగారు నాణాలు వేసి 10 బంగారు నాణాల్లాగా ఇస్తాను అని. ఈవిడ బంగారు నాణాలు ఇచ్చి నన్ను నోరు కట్టేస్తుంది, సరేలే కానీ పెట్టు అని అంటారు. అప్పుడు ఆమె అంటారు, స్వామి దీన్ని బట్టి మీకు ఇంకా ఆన్సర్ అర్థం కాలేదా, ఏంటి అంటే, పాపము యొక్క తండ్రి ఎవరు అని అంటే, మీరు ఇంత గొప్ప బ్రహ్మచారి, ఒక గురువు దగ్గర మీరు శిక్షణ పొంది వచ్చారు, మీ తండ్రి మీరు అడిగారు, మీకు పాపాల యొక్క రాజు ఎవరు అనేసని, మీరు సమాధానం మీకు ఇంకా అర్థం కాలేదా, లోభమే అన్నిటికంటే పెద్ద పాపము యొక్క తండ్రి అది, ఎందుకనంటే లోభం వల్ల మీరు ఎక్కువ బంగారు నాణాలు దొరుకుతాయి కదా అనే ఆశతోని ఇంత గొప్ప బ్రహ్మచారి అయ్యండి మీరు పాపం చేయటం లేదు, కానీ పాపానికి దగ్గరగా వెళ్తున్నారు మీరు. కాబట్టి ఈ పాపాలన్నిటికీ కూడా కారణం ఏంటి అని అంటే లోభం. ఈ లోభం వల్ల మీరు మెల్లిమెల్లిగా పాపానికి దగ్గరికి వెళ్తున్నారు, తెలియకుండానే దగ్గరికి వెళ్తున్నారు, మీకు మనసులోని పాపం చేయాలని లేదు, కానీ ఆలోచనలోని మెల్లిమెల్లిగా పాపం వచ్చేస్తుంది, ఎందుకు, మీరు ఆలోచించే ఆ లోభం వల్ల. సో ఈ రకంగా మీరు పాపానికి దగ్గరికి వెళ్ళిపోతున్నారు, తెలియకుండానే మీరు ఏదో ఒక రోజు పాపం చేసే అవకాశం ఉన్నది. కాబట్టి మీరు పాపానికి దగ్గరికి మాత్రం వెళ్ళాలి అని అంటే దానికి కారణం ఒకటే ఒకటి, లోభము. ఆ లోభము దగ్గరికి వెళ్ళారు అని అంటే మాత్రం నాశనం అయిపోతారు. సో అందుకోసమే మనకు చెప్తున్నారు, ఈశావస్యమిదం సర్వం యత్కించిత్ జగదత్యం జగత్. సో ఈశ్వరుడికి సంబంధించినన్ని కూడా మనకి ఏదైతే అవసరం ఉందో అది మనకి ఇచ్చారు భగవంతుడు. లోభముకి వెళ్ళి మనం ఎక్స్ట్రాగా నాకు ఇది కూడా కావాలి సో అని అనుకున్నామనంటే, తేన త్యక్తేన భుంజిత మాఘృద కస్య సిద్ధనం. మీకోసమని మన కోసం ఏదైతే ఉండాల్సి ఉందో అది భగవంతుడు మనకి పెట్టారు, దానికంటే ఎక్కువ కావాలి అని అనుకున్నామనంటే మాత్రం అది పాపపూరితమైనది. అది కాబట్టి ఎక్కువకు ఆశపడి మనం అలా వెళ్ళకూడదు అనేది మొట్టమొదటిగా మనకి చెప్పినటిది మనకి ఈశోపనిషత్తులోని. సో ఒక్కొక్కటిగా చూద్దాం. ఈశ అని అంటే ఏంటి అని అంటే భగవంతుడు, అవశ్యము అని అంటే దాని యొక్క అధిపతి. సో భగవంతుడే అధిపతి అన్నిటికీ. దేనికి అని అంటే ఇదం సర్వం, ఇహలోకంలో నుండే సర్వము కూడా అతనిదే. అంటే ఇంతకుముందు చెప్పినట్టుగా చర అచర జీవరాశులు మరియు స్థావర జంగములు భగవంతుడు మనకి భగవద్గీతలో చెప్పున్నారు. సో ఏంటి అవి అని అంటే స్పిరిచువల్ ఎనర్జీ ఒకటి, మెటీరియల్ ఎనర్జీ ఒకటి, అంటే పరాప్రకృతి ఒకటి, అపరాప్రకృతి ఒకటి. భూమిరాపో నలో వాయు ఖమ్మనో బుద్ధిరేవచ అహంకారైతి అమ్మాం భిన్న ప్రకృతి రష్టదా.
అండ్ 24 ఎలిమెంట్స్ కూడా ఉన్నాయి. దాని నుంచి ఆ 8 కాస్త 24 ఎలిమెంట్స్ గా డివైడ్ అవుతాయి. ఆ 24 ఎలిమెంట్స్ అన్నిటినీ కలిపితే అది భౌతికమైన శక్తి అని అంటే అపరా ప్రకృతి. అది దాంతో పాటే చెప్పారు పరాశక్తి, పరా ప్రకృతి ఇంకొకరు ఉన్నారు, అదే జీవరాశులు అని. సో ప్రతి ఒక్క జీవరాశులు కూడా పరా ప్రకృతి అని అంటే భగవంతుని యొక్క శక్తులు వారు, భగవంతుని యొక్క అంశాలు వారు. సో కాబట్టి ప్రతి ఒక్కరూ చర అచర జీవరాశులందరూ కూడా పరా ప్రకృతి, మరియు మిగతావన్నీ కూడా అపరా ప్రకృతి. ఆ 24 ఎలిమెంట్స్ కలిగి ఉండేటివి ఇవన్నీ కూడా భగవంతుడికి చెందినటివి. కాబట్టి దీని మీద అధికారం అంటూ ఎవరికైనా ఉన్నది అని అంటే అది కేవలం భగవంతుడికే. అందుకోసమే మీరు ఇప్పుడు ఏదైనా సరే కూడా ఇది క్రైమ్స్ తీసుకోండి. లైక్ ఫర్ ఎగ్జాంపుల్ దొంగతనం, దోపిడి, అదేంటి డైరెక్ట్ ఇంకొకరి ధనాన్ని వారిదని అనుకొని వారు దొంగతనం చేయడం. మర్డర్, సో భగవంతుడు వారికి జీవితాన్ని ఇచ్చారు, జీవితం తీసుకునే అధికారం కూడా భగవంతుడిదే. కానీ మర్డర్ అంటే ఏంటి అని అంటే ఇంకొకరి జీవితాన్ని వీరు వారి చేతిలోని వారు అది సంహరించవచ్చు అని అనుకుంటారు. ఈవెన్ అదే మర్డర్ అనే కాదు, ఈవెన్ జంతువుల్ని కూడా సంహరించడం. సో జంతువుల్ని సంహరించే అధికారం లేకపోయింది. ఈవెన్ గుడ్డులో కూడా ప్రాణం ఉంది, గుడ్డుని కూడా పగలగొట్టుకొని దాన్ని తినడం అనేది, లేకపోయింది గుడ్డుని పగలగొట్టడం అనేది కూడా, అది కూడా సంహారమే. అది ఎవరిచ్చారు అధికారం? ఎవరు ఇవ్వలేదు. ఈశావస్యమిదం సర్వం, ఈశ్వరుడు దానికి అధిపతి. ఈశ్వరుడికి అధికారం ఉన్నా దానికి ప్రాణం పోయడానికి. మీరు ప్రాణం ఇచ్చారా లేక నేను ఇచ్చానా ప్రాణము? లేదు, భగవంతుడు ఇచ్చారు. మరి ప్రాణం తీసే అధికారం ఎవరికి ఉన్నది? ఎవరికీ లేదు. ఈవెన్ అబార్షన్, అది కూడా పెద్ద పాపమే. ఆ ప్రాణం ఇచ్చింది భగవంతుడు ఇచ్చారు. దాంట్లో ఆత్మని, ఆ శరీరంలో ఆత్మని ప్రవేశపెట్టింది ఎవరు? భగవంతుడు పెట్టారు. ఎవరిచ్చారు అధికారం ఆ శరీరం నుంచి ఆత్మని వేరు చేయడానికి? ఇది కూడా అబార్షన్ అనేది కూడా, అది కూడా దండనీయమైన అపరాధమే. కాబట్టి ఇవన్నీ కూడా భగవంతుడు సంబంధించినవి. రేప్స్, ఇంకొక పరస్త్రీని కూడా నా యొక్క సొమ్ము అని అనుకోవడం, అది తప్పేది. ఎందుకు? భగవంతుడిది, అది భగవంతుడికి సంబంధించిన వారు కానీ మనకి సంబంధించిన వారు కారు. కాబట్టి ఇవన్నీ కూడా పాపాలే. కాబట్టి భగవంతుడు చెప్తున్నారు ఈశావస్యమిదం సర్వం యత్కించిత్ జగదత్యం జగత్తేన తక్తేన ముంజిత మాగృత కస్య ధనం. సో ప్రతి ఒక్కటి కూడా భగవంతుడికి చెందినటిది, దాని మీద మనకి అధికారం లేదు, లోభానికి వెళ్ళకూడదు అని. సో భాగవత కమ్యూనిజం, యాజ్ ది కమ్యూనిటీస్ దే సే ఎవ్రీథింగ్ బిలాంగ్స్ టు ది స్టేట్. కమ్యూనిస్ట్ చెప్తారు ప్రతి ఒక్కటి కూడా స్టేట్ కి సంబంధించింది, మీకు సంబంధించింది కాదు. మీరు దానికోసమని మీరు అధిపతి అని అనుకోదు. వి సే ఎవ్రీథింగ్ బిలాంగ్స్ టు గాడ్. సో మనం ఏమంటాము, ఆ కమ్యూనిస్ట్ చెప్పినట్టుగానే మనం చెప్తాము, కానీ స్టేట్ కి సంబంధించింది కాదు, భగవంతుడికి సంబంధించింది అంటాం. వీ నెవర్ సే దట్ ఎనీథింగ్ బిలాంగ్స్ టు ఎనీ వన్. మనం కూడా ఏమి అనము ఇది వారికి సంబంధించింది వీరికి సంబంధించింది అనము. మనం కూడా చెప్పేది ఏంటంటే ఇది భగవంతుడికి సంబంధించింది అని అంటాం. నో, దిస్ ఇస్ భాగవత కమ్యూనిజం. సో ఇది భాగవత కమ్యూనిజం అంటారు దీన్ని. సో ఎవ్రీథింగ్ బిలాంగ్స్ టు గాడ్, ప్రతిదీ కూడా భగవంతుడికి సంబంధించి. సో వీ షుడ్ నాట్ టేక్ ఎనీథింగ్ నెగ్లెక్ట్ఫుల్లీ. దేన్ని కూడా మనం చాలా విస్మరిత పూర్వకంగా లేకపోయిందా దాన్ని ఏదో పరాకుగా మనం తీసుకోకూడదు. భగవంతుడికి సంబంధించింది మనము తీసుకోకూడదు, ఇతరులని తీసుకోనివ్వకూడదు కూడా. సో వీ షుడ్ నాట్ బి ఎనీథింగ్, వీ షుడ్ నాట్ టేక్ ఎనీథింగ్ నెగ్లెక్ట్ఫుల్, నేదర్ వీ షుడ్ బి కేర్లెస్ టు టేక్ కేర్ ఆఫ్ కృష్ణాస్ ప్రాపర్టీ. కృష్ణుడి యొక్క ఆస్తిని మనం చూస్తూ చూస్తూ దోపిడీ పాలు కూడా అవ్వనివ్వకూడదు. కృష్ణాస్ లివింగ్ బీయింగ్స్, కృష్ణుడి యొక్క జీవులు. అండ్ కృష్ణాస్ టెంపుల్, కృష్ణుడి యొక్క మందిరము. కృష్ణాస్ ప్రాపర్టీ, కృష్ణాస్ హౌస్. సో కృష్ణుడిస్ బిజినెస్, కృష్ణుడి యొక్క ఇల్లు అనగా అతని గుడి. అతని గుడిని కూడా పరిశుభ్రంగా ఉంచే అధికారం మనది. అండ్ అది మన యొక్క ధర్మము కూడా. మందిర నిర్మాణము, మందిర పరిశుభ్రత, అవన్నీ కూడా మన అధికారము అండ్ మన ధర్మము. అది సనాతన ధర్మములో పుట్టిన తర్వాత మందిర నిర్మాణము అండ్ మందిర పరిశుభ్రత అనేది కూడా భక్తుల యొక్క రెస్పాన్సిబిలిటీ. అది మందిరంలో ఎక్కడైనా చెత్త ఉన్నది అని అంటే అది మందిరం యొక్క యాజమాన్యం, అక్కడ పురోహితులు ఊడ్చుకుంటారులే అని అనుకోవడం కాదు. ఎక్కడైనా చెత్త ఉన్నది అని అంటే దాన్ని తుడిచి పరిశుభ్రంగా ఉంచి చూసిన తర్వాత కూడా దాన్ని క్లీన్ చేయకుండా వెళ్ళిపోవడం అనేది అదొక పాపం. అది క్లీన్ చెయ్యాలి. అండ్ ఇక్కడ క్లియర్ కట్ గా చెప్పున్నారు, వీ షుడ్ ఆల్సో టేక్ కేర్ ఆఫ్ కృష్ణాస్ ప్రాపర్టీ, కృష్ణాస్ లివింగ్ బీయింగ్స్. ఈ మధ్యనే ఒక సన్నివేశం జరిగింది. ఢిల్లీలోని ఒక అమ్మాయిని
మర్డర్ చేస్తూ ఒక అతను కత్తితోని పొడిచి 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 పెట్టారు. అలాంటిది అక్కడ చుట్టుపక్కన చాలా మంది ఆ పక్క నుంచే వెళ్తున్నారు, కానీ కనీసం ఒకడు మాట్లాడదామని కూడా లేదు, ఏం చేస్తున్నారని కూడా. ఎంత దరిద్రమైన పరిస్థితికి వచ్చేసామనంటే, ఎంత దారుణమైన పరిస్థితికి వచ్చామనంటే, యాక్సిడెంట్ ఎక్కడైనా జరిగిందనంటే వచ్చి చూసే వాళ్ళు ఎక్కువ మంది ఉంటారు, వీడియోలు తీస్తారు దాన్ని. నాకు యాక్సిడెంట్ అయినప్పుడు కూడా అక్కడ చాలా మంది వచ్చారు, సహాయం చేశారు. వాళ్ళందరికీ చేతులెత్తి నా అభివందనలు, నా ధన్యవాదాలు. అట్ ది సేమ్ టైం కొంతమంది ఉన్నారు, నా కాళ్ళ నుంచి అక్కడ రక్తమయం అయిపోయి ఉంటే వాళ్ళు అక్కడ వచ్చి వీడియోలు తీస్తున్నారు. సో ఈ రకంగా చేసిన దానివల్ల ఉపయోగం ఏమీ లేదు. సో ఇక్కడ క్లియర్ కట్ గా చెప్తున్నారు, కృష్ణాస్ లివింగ్ బీయింగ్స్, కృష్ణుడి యొక్క మనుషులు వీరంతా కూడా. వీరిని ప్రొటెక్ట్ చేసే యొక్క బాధ్యత, ధర్మము మనకున్నది. జటాయు అతను శ్రీమతి సీతాదేవిని ఎప్పుడైతే రావణాసురుడు ఎత్తుకొని పోతూ ఉన్నో, జటాయు అక్కడ వచ్చి అతనికితో రావణాసురుడితో యుద్ధం చేశాడు. జటాయుకు తెలుసు ఆయన దగ్గర కత్తులు కటార్లు ఏవి లేవు. సో యమకుబేరులు సైతం వారే భయపడిపోతూ ఉంటారు. యమధర్మరాజే భయపడిపోతాడు రావణాసురుడితో. రావణాసురుడు వస్తున్నా అంటే పారిపోతారు. అలాంటిది జటాయు అతనితోని ఏమి యుద్ధం చేయగలడు? అతని దగ్గర అస్త్రాలు లేవు, శస్త్రాలు లేవు, 2 రెక్కలు వేసుకొని గాల్లో ఎగురుతూను అయినా కూడా యుద్ధం చేశారు ఆయన. ఫలస్వరూపంగా ఆయన రెక్కలు కట్టయిపోయింది, కోసి పడేశాడు రావణాసురుడు. ఆయనకు తెలుసు ఆయన మృత్యు వచ్చింది అని. అయినా సరే కూడా భగవంతుడి యొక్క జీవులు వీరు, భగవంతుడి యొక్క ఆస్తి సీతాదేవి, శ్రీ రామచంద్ర ప్రభు యొక్క ఆస్తి సీతాదేవి. అటువంటి సీతాదేవి మీద ఈ దుష్ట రావణుడు దృష్టి వేశాడు అని తెలిసి అతని యుద్ధాని కోసం వెళ్ళారు. అతని చావు వస్తుందని తెలిసి కూడా. అందుకోసమనే అప్పుడు దశరథ మహారాజు అక్కడ లేరు, అతని శరీరం త్యాగం చేసేస్తున్నారు. శ్రీరామచంద్ర ప్రభు తలకొరివి పెట్టలేకపోయారు దశరథ మహారాజుకి. ఆ దశరథ మహారాజుకి శ్రీరామచంద్ర ప్రభుతో తలకొరివి పెట్టించుకునే ఆ సౌభాగ్యం దొరకలేదు, కానీ జటాయుకి దొరికింది. జటాయు యొక్క తలకొరివి పెట్టింది ఎవరు అనంటే శ్రీరామచంద్ర ప్రభు. అంత సౌభాగ్యం చేసుకున్నారు. ఇది సనాతన ధర్మం. సనాతన ధర్మంలోని ఎవరు కూడా ఈ ఆడవారిని కానీ లేకపోయిన ఇతర జీవరాశుల్ని కూడా ఆ ఇబ్బంది కలిగించేలాగా చేయనివ్వరు. సో కాబట్టి ప్రతి ఒక్కరికి కూడా అధికారం ఉన్నది. అండ్ వారి ధర్మము కృష్ణుడి యొక్క ఆస్తిని, కృష్ణుడి యొక్క మందిరాల్ని, కృష్ణుడి యొక్క మనుషుల్ని, వారందరినీ కూడా ప్రొటెక్ట్ చేయడం, భక్తులని కూడా ప్రొటెక్ట్ చేయడం. భక్తులకి ఆహారం అవంతా కూడా ఎక్కడి నుంచి దొరుకుతుంది? మందిరంలోని. భక్తులు ఏదైనా విరాళాలు ఇస్తేనే వారికి ఆహారం కూడా దొరుకుతుంది. భక్తులు ఏనాడైతే విరాళాలు ఇవ్వడం మానేస్తారో వారికి ఆహారం దొరకదు. మందిరాలు ఇవాళ రేపు మందిరాలంతా ఎలాంటివి అని అంటే, అక్కడ మనం ఏది దానం చేసినా సరే కూడా దానికి యాజమాన్యం ఉన్నారు, వాళ్ళు దాన్ని, అది కూడా యాజమాన్యం అని అంటే భక్తులు కాదు, ఈ మందిరంలో పనిచేసే డివోటీస్ కాదు. ఇప్పుడు చాలా టెంపుల్స్ ఉన్నాయి, అదంతా కూడా ఎండోర్స్మెంట్ మినిస్ట్రీ కిందకు వస్తుంది. అక్కడ స్టేట్ గవర్నమెంట్ వాళ్ళందరూ కూడా ఏ మతం, ఏ కులం సంబంధించిన వాళ్ళంతా కాకుండా, కులం అని కూడా కాదు, మతం యాక్చువల్గా ఏ మతానికి సంబంధించిన వాళ్ళని తెలియకుండా వాళ్ళని ఇష్టం వచ్చిన వాళ్ళని పెట్టేస్తున్నారు. వాళ్ళందరూ కూడా ధనాన్ని దోచుకొని తింటున్నారు. మందిరాల్లోని హుండీలకు వేయాల్సిన అవసరం లేదు, మీరు అక్కడ పూజార్లకు ఇవ్వండి ధనం మీరంతగా వేయాలనుకుంటే. అండ్ ఇస్కాన్ లాంటి మందిరంలోని మీరు ఏ ఒక్క రూపాయి దానం చేసినా సరే కూడా అదంతా కూడా డివోటీస్ కి వెళ్తుంది, మందిరానికి వెళ్తుంది. భగవంతుడు వారి భక్తులకి ముందు మీరు ప్రార్థనలు చేయండి, వారికి మీరు ఏదైనా చేయాలనుకుంటే ముందు వారికి సేవ చేయండి నాకంటే ముందు అని అంటారు. సో పూజారులు ఒకవేళ అడుగుతున్నారు అని అంటే అసహించుకోవద్దండి. పూరిలోని చాలా మంది పూజారులు వస్తారు, నాకు డబ్బులు ఇవ్వండి, నేను ఇది చేస్తాను అది చేస్తాను అంటారు. వాళ్ళని అసహించుకోవద్దండి. భగవంతుడే వారితో పాటు ఉన్నారు. భగవంతుడు చెప్పేది మీరు హుండీలో వేసినా వేయకపోయినా పర్వాలేదు, కానీ నా పూజారులకు ముందు ఇవ్వండి, నా పాండాలకు ముందు ఇవ్వండి మీరు అంటారు. సో కాబట్టి ఈ రకంగా వాళ్ళ ప్రొటెక్షన్ అండ్ మందిర యొక్క నిర్మాణం, మందిరం యొక్క పరిశుభ్రత అంతా కూడా భక్తుడి యొక్క అధికారం మాత్రమే కాదు, వారి యొక్క రెస్పాన్సిబిలిటీ, వారి బాధ్యత కూడా అది. సో ఇది మనం పట్టించుకోవాలి. కృష్ణాస్ ఎవ్రీథింగ్, కృష్ణాస్ ప్రతిదీ కూడా కృష్ణుడిది. ఈశావస్యమిదం సర్వం యత్కించిత్ జగదత్యం జగత్. ఇఫ్ యు థింక్ లైక్ దట్, దెన్ దట్ ఈస్ పర్ఫెక్ట్ కృష్ణ కాన్షియస్నెస్. మీరు ఒకవేళ ఈ రకంగా ఆలోచించి పరిరక్షించేది నా బాధ్యత, ఎందుకు ఇదంతా కృష్ణుడికి సంబంధించింది అని ఎప్పుడైతే అనుకుంటారో అది నిజమైన కృష్ణ చైతన్యము అనంటే.
తేన త్యక్తేన భుంజిత అని అంటే తేన అంటే బై హిమ్, త్యక్తేన అంటే సెట్ అపార్ట్ కోట, భుంజిత అంటే యూ షుడ్ యాక్సెప్ట్. భగవంతుడు మన కోసం ఏదైతే పెట్టారో దాన్ని మనం స్వీకరించవచ్చు. వన్ షుడ్ దేర్ ఫోర్ యాక్సెప్ట్ ఓన్లీ దోస్ థింగ్స్ విచ్ ఆర్ నెసెసరీ ఫర్ హిమ్సెల్ఫ్, విచ్ ఆర్ సెట్ అసైడ్ ఫర్ హిస్ కోటా. భగవంతుడు మన కోసం ఏదైతే పెట్టారో దాన్ని మనం స్వీకరించవచ్చు అని అంటున్నారు. సో ఈ రకంగా ఎన్నో ఎగ్జాంపుల్స్ నేషనల్ కానీ ఇంటర్నేషనల్ కానీ లోకల్ టెంపుల్ కమ్యూనిటీలో కానీ మనకి ఇలాంటి ఎగ్జాంపుల్స్ ఉంటాయి. ఇన్ ది లోవర్ స్టేజెస్ ఆఫ్ లైఫ్ వన్ కెనాట్ ఇమ్మీడియట్లీ అడాప్ట్ టు ది యాక్టివిటీస్ ఆఫ్ డివోషనల్ సర్వీస్. ఇప్పుడు అందుకోసమనే ఇప్పుడు ఢిల్లీలో ఏదైతే మర్డర్ జరిగిందో దాంట్లోని ఎవరు కూడా కనీసం ఆ అమ్మాయిని కాపాడదామనే ఒక ఆలోచన కూడా లేదు వారికి. ఎందుకు అని అంటే లోవర్ స్టేజెస్ ఆఫ్ లైఫ్, అజ్ఞాన అంధకారంలో ఉన్నారు వారు. కాబట్టి వారికి అంతా తెలియదు. వేదిక్ లిటరేచర్ కెన్ రెగ్యులేట్ ది వర్కింగ్ ఎనర్జీ ఆఫ్ సచ్ ఎ హ్యూమన్ బీయింగ్ ఇన్ సచ్ ఎ వే దట్ హీ కెన్ గ్రాడ్యువల్లీ రియలైజ్ ది అథారిటీ ఆఫ్ ది సుప్రీం బీయింగ్. అందుకోసమనే వేదాలు, ఉపనిషత్తులు, ఈ ఈసోపనిషద్ అనేది ఎస్పెషల్లీ మనలాంటి వారికి ఎవరైతే ఇలాంటి అజ్ఞాన అంధకారాల్లో ఉన్నారో మెల్లిమెల్లిగా మనల్ని పైకి లేపేదాని కోసమని ఈ గ్రంథాలవన్నీ కూడా మనకు ఉన్నాయి. There is no harm in becoming a family man or an altruist, a socialist, a communist, a nationalist or a humanitarian, provided that one executes his activities in relation with Ishavasya, the God-centered conception. స్వామి నేను సడన్ గా నేను భక్తుడిని అవ్వాలి అని అంటే నా వల్ల కాదు, 16 మాలలు చేయాలంటే నా వల్ల కాదు, కానీ నేను ఆల్రెడీ నేను ఒక పొలిటికల్ పార్టీకి సంబంధించిన వాడిని, లేకపోయిందా నేను కర్మయోగిని, నా ఆఫీస్కి వెళ్ళడం నాకు చేయడం నాకు అది ఇష్టం, నా కంపెనీ కోసం నేను పని చేస్తున్నాను, అది తప్ప భగవంతుడి కోసం పని చేస్తేనే కరెక్టా అంటే భగవంతుడు ఎక్కడా అలా చెప్పలేదు. అర్జునుడికి కూడా యుద్ధం మానేసి నువ్వు సన్యాసం తీసుకో అని చెప్పలేదు. నువ్వు ఏ పని చేస్తున్నావు అది చెయ్యి, కానీ నువ్వు నన్నే తలుచుకుంటూ మాం అనుస్మర యుద్ధచ అన్నారు. నన్నే తలుచుకుంటేనే నువ్వు యుద్ధం చెయ్యి, అది కూడా అనుస్మర, ప్రతిక్షణం నన్నే తలుచుకో, నా కోసం చేస్తున్నావు అనుకో అని అన్నారు. సో ఏ కర్మలు చేస్తున్నారో ఆ కర్మలు చేయండి, కానీ భగవంతుడిని దృష్టిలో పెట్టుకోండి అని అంటున్నారు. భగవంతుడిని దృష్టిలో పెట్టుకొని మీరు చేశారు అని అంటే మీకు పాపం చుట్టుకోదు అంటున్నారు. వాట్ ఎవర్ వెల్త్ ఈస్ దేర్ విత్ ఇన్ ది యూనివర్స్ ఆల్ బిలాంగ్ టు గాడ్ అండ్ వీఆర్ as sons of God, we have got the right to take advantage of this wealth, but not more than what I require. That's all. This is spiritual communism. If you take more, then you become punishable. This is the law of nature. So మన కోసం ఏదైతే పెట్టున్నారో దాని దాకా వాడుకోండి. భగవంతుడు మీకోసం ఇచ్చారు, వాడుకోండి, కానీ దానికంటే ఎక్కువ ఆశపడద్దు మాత్రం అని అంటున్నారు. సో ఇప్పుడు మనకి భగవద్గీతలోని మనకి ఏదైతే చెప్పారో దాని ప్రకారంగా మనకి ఇప్పుడు నెక్స్ట్ శ్లోకము. సో కుర్వన్నేవేహ కర్మాణి జిజివిజేతో శతం సమాహ ఏవం త్వయి నాన్యతేతోస్తి న కర్మ్యా లిప్యతే నరే. సో ఈ రకంగా ఈశావస్య ప్రిన్సిపల్ని ఎవరైతే పాటిస్తూ ఉంటారో వారికి భగవద్గీతలో నేను ఆల్రెడీ చెప్పున్నాను, మనకి 3 రకాలవి మనకి ఉన్నాయి. మనం చేసుకునే పనులు కేటగరైజ్ చేయొచ్చు. కర్మణో హి అపి బోధవ్యాం బోధవ్యాం చ వికర్మణః అకర్మణశ్చ బోధవ్యాం గహనః కర్మణో గతిః. అంటే కర్మ, వికర్మ, అకర్మ, పుణ్యకార్యములు, పాపపు కార్యములు, భగవంతుడి సంతృప్తి పడేలాంటి కార్యములు. సో 3 రకాలు ఉన్నాయి, కానీ అది మనకి తెలియదు. ఏది కర్మ, ఏది అకర్మ, ఏది వికర్మ అనేది తెలియదు. మూడిటి మధ్యన చాలా సన్నటి లైన్ ఆఫ్ డిఫరెన్స్ ఉన్నది, అది మనకు తెలియదు. సో అందుకోసమని చాలా మంది ఏం చేస్తారంటే పాపాలు చేస్తున్నారు కాబట్టి పుణ్యములు చేశారంటే నలిఫై అయిపోతుంది అనుకుంటారు, కానీ కాదు. పాపంది సపరేట్ అకౌంట్, పుణ్యంది సపరేట్ అకౌంట్. పుణ్యం చేసిన దానికోసం స్వర్గలోకానికి పంపిస్తారు, దాన్ని ఎంజాయ్ చేసిన తర్వాత మళ్ళీ పాపపు పనుల కోసం అనేసని వారిని పాపపు లోకాలకి అంటే నరకానికి కూడా పంపిస్తారు. కానీ అకర్మ అనేది చేసుకున్నామంటే భగవంతుడి కోసం అని మనం కర్మ చేసాము అని అంటే మాత్రం మన పాపాలు పుణ్యాలు అన్నీ కూడా తొలగిపోతాయి. పుణ్యం కోసం వారు బ్రతకూడదు, భగవంతుడి కోసం బ్రతకాలి. సో ఈ రకంగా ఉండేవారు వారు ఎన్ని సంవత్సరాలు ఉన్నా సరే కూడా one may aspire to live for hundreds of years if he continuously goes on working in that way, for that sort of work will not bind him in the law of karma. భగవద్గీతలో మనకు చెప్పారు, మనకి ఏది కర్మ, ఏది వికర్మ, ఏది అకర్మ అనేది మనకు తెలియదు అని, కానీ ఇక్కడ చెప్తున్నారు ఏది అకర్మ అనేది. సో ఈశావస్య ప్రిన్సిపల్తో ఉండడం అనేది అది అకర్మ. అంటే ప్రతిదీ కూడా భగవంతుడికి సంబంధించింది అని మనం తెలుసుకొని ఉండాలి, పూర్తిగా నమ్మాలి. దానికంటే కూడా మన కోసం ఏదైతే పెట్టారో దానికంటే ఎక్కువ ఆశించకూడదు.
అనేది మనం తెలుసుకోవాలి. అప్పటిదాకా మరి ఏం చేయాలి? భగవంతుడు మనకి ఇచ్చేంత దాకా తట్టుకోవాలి. మాతృస్పృశస్తు కౌంతేయ శీతోష్ణో సుఖదుఃఖదా ఆగమో పాయినో నిత్యస్థాం స్థితిక్షస్వ భారత. మనకి కష్టాలు వస్తూ ఉంటాయి. ఎవరు కోరుకుంటారు కష్టాల్ని? ఎవరు కోరుకోరు. సుఖాన్నే కోరుకుంటారు అందరూ. కానీ కష్టాలు వస్తుంటాయి, మనం అడగకుండానే వస్తున్నాయి. అలాగే ఎలాగా అనంటే, మనం ఇది ఎండాకాలం ఎవరు కావాలనుకోరు. కానీ భారతదేశంలో అట్లీస్ట్ పుట్టినవారు, ఎందుకంటే ఎండలు ఇక్కడ బాగా ఎక్కువ ఉంటాయి. సో ఇంత ఎండల మధ్యన మేము ఎక్కడ ఉంటాం స్వామి అని అనుకుంటారు. చలికాలం వస్తే బాగుండు అని అనుకుంటారు. కానీ చలికాలం ప్రతిరోజు వస్తుందా? రాదు. దాని సమయం వచ్చినప్పుడు చలికాలం వస్తుంది, దాని సమయం వచ్చినప్పుడు ఎండాకాలం వస్తుంది. మరి అలాగే సుఖ దుఃఖాలు కూడా దాని సమయం వచ్చినప్పుడు మనకు వస్తూ ఉంటాయి. మరి అప్పటిదాకా ఏం చేయాలి? తాం స్థితిక్షస్వ భారత, తట్టుకోవాలి దాన్ని. అలాగా తట్టుకోమని చెప్పని మనకు అన్నారు. సో ఈ రకంగా ఈశావాస్య ప్రిన్సిపల్తో ఎవరైతే ఉంటారో వారు కొన్ని వందల సంవత్సరాలు ఉన్నా సరే కూడా వారికి ఏ రకమైన పాపము చుట్టుకోదు. దేర్ ఇస్ నో ఆల్టర్నేటివ్ టు దిస్ వే ఫర్ ఎ మ్యాన్. ఒక మనిషికి, ఒక జీవికి దీనికంటే మించిన వ్యవహారం ఇంకోటి లేదు. కానీ ఇది పాటించిన వారి సంగతి. కానీ ఎవరైతే పాటించరో ఈశావాస్య ప్రిన్సిపల్ని, వారి పరిస్థితి ఏంటి అంటే, అసూర్యానామతే లోక అంధేన తమసావృతాం తాంస ప్రత్యాభిగచ్చంతే ఏకే ఆత్మో హనోజనాః. ఎవరైతే దీన్ని పాటించరో వారిని ఆత్మహంతకులు అంటారు. ఆత్మహ అని అంటే, ఆత్మహత్య అని అంటే యాక్చువల్గా వారి శరీరాన్ని వారు నాశనం చేసుకుంటే అది ఆత్మహత్య అవ్వదు. ఎవరైతే ఈ రకంగా ఈశావాస్య ప్రిన్సిపల్ పాటించకుండా అత్యాసకి, అత్యాహారో ప్రయాసస్య ప్రజల్పో నియమాగ్రమ జనస్సంగస్య లౌల్యంచ షద్వీర్ భక్తి వినశ్యతి. ఎవరైతే అత్యాహారం, అతిగా కావాలి, నాకు ఎంతైతే నా కోసం భగవంతుడు పెట్టారో దానికంటే మించింది కావాలి అన్నట్టుగా ఈశావాస్య ప్రిన్సిపల్ని పాటించరో అటువంటి వారు అసురులు అవుతారు. కాబట్టి అటువంటి వారు ఆత్మహంతకులు. ఎందుకు అని అంటే, వారి ఆత్మని వారు హంతకులు అని అంటే ఏంటి? ఆత్మకి చావు అనేది లేదు, మరి ఎందుకు ఆత్మహంతకులు అంటున్నారు అని అంటే, వారు పెర్పెచువల్లీ సఫరింగ్ లోనే ఉంటారు. వారు అంధకారాలు, అజ్ఞాన అంధకారాల లోకానికి వెళ్ళిపోతారు. వారు భగవద్ధామానికి ఎప్పటికీ చేరుకునే అవకాశం వారికి ఉండదు. చాలా చాలా కాలం పడుతుంది. సో వారు వారి ఆత్మకి విలువ ఇవ్వకుండా దాన్ని విస్మరించేస్తున్నారు. దాన్ని అవకాశం ఇవ్వటం లేదు, దాన్ని ఎదిగే దానికోసం. కాబట్టి అటువంటి వారు ఆత్మహంతకులు అనబడుతున్నారు. The killer of the soul, whosoever he may be, must enter into the planets known as the world of the faithless. సో ఎవరైనా కావచ్చు, వారు నమ్మకం లేని వారు, భగవంతుడి మీద అవి నమ్మకం లేని వారి యొక్క లోకాలు వేరేగా ఉంటాయి. ఆ లోకానికి వెళ్ళిపోతారు. ఫుల్ ఆఫ్ డార్క్నెస్ అండ్ ఇగ్నోరెన్స్, అంధకూపం, అజ్ఞాన అంధకారంతోని, అది తామసిక గుణం, తమస్సు లోకం అది. సో ఆ లోకానికి వెళ్ళిపోతారు అని అంటున్నారు. ఎందుకనంటే వారు ఈశావాస్య ప్రిన్సిపల్ని పాటించటం లేదు. అటువంటి వారు వారి ఆత్మకి ఎదుగుదల అయ్యే అవకాశం ఇవ్వటం లేదు. కాబట్టి ఆత్మహంతకులు అని పిలువబడతారు వారు. సో ఈ శరీరం అనేది ప్రతి ఒక్కరికి కూడా ఒక అవకాశం ఉన్నది. మనకి భగవంతుడి దగ్గర చేరుకునేదానికి 84 లక్షల జీవరాశుల్ని దాటుకున్న తర్వాత వస్తుంది శరీరం. సో ఈ శరీరం అనేది మనకి, ఈ లోకం అనేది ఏంటి అని అంటే ఒక భవసాగరంతో కంపేర్ చేయబడుతుంది. ఈ భవసాగరాన్ని క్రాస్ చేయాలి అని అంటే ఒక నావ కావాలి, ఒక నౌక కావాలి. ఆ నౌకనే ఏది అని అంటే ఈ శరీరం, మానవ శరీరం. అండ్ దానికి దారి కూడా తెలిసి ఉండాలి మనకి. సో జిపిఎస్ కావాలి మనకి. జిపిఎస్ ఉన్నది అని అంటే మనం గమ్యస్థానాన్ని చేరుకోగలం. మనకి భక్తిలో కూడా జిపిఎస్ కావాలి, గురు పరంపరా సిస్టమ్. సో గురు పరంపరా సిస్టమ్ ఉన్నదంటే వారికి తెలుసు ఎలా వెళ్ళాలి, ఎక్కడ గమ్యస్థానం ఏది అనేసి. సో ఒక గురువు దాని యొక్క కెప్టెన్ ఆ షిప్కి, ఆ నౌకకి. అండ్ అదే రకంగా అక్కడ చేరుకోవాలి అని అంటే ఫేవరబుల్ విండ్స్ కూడా కావాలి, గాలి కావాలి. ఆ గాలి మనని సురక్షితంగా మన గమ్యస్థానానికి చేరుస్తుంది. అదే భగవంతుని యొక్క వాక్యాలు, భగవద్గీత అది. సో ఇవి ఉన్నాయి అని అంటే హ్యూమన్ బీయింగ్ హూ డస్ నాట్ యూటిలైజ్ దిస్ హ్యూమన్ లైఫ్ టు క్రాస్ ది ఓషన్ ఆఫ్ మెటీరియల్ ఎగ్జిస్టెన్స్ మస్ట్ బి కన్సిడర్డ్ యాజ్ ఎ కిల్లర్ ఆఫ్ దిస్ ఓన్ సోల్. సో ఈ రకంగా దీన్ని సద్వినియోగపరుచుకున్నారు అని అంటే వారు ఈ భవసాగరాన్ని చాలా సునాయాసంగా దాన్ని దాటుకొని వారు గమ్యస్థానానికి ముక్తి మార్గంలోని వారు వెళ్ళొచ్చు. కానీ దాన్ని ఉపయోగించుకోలేదు అని అంటే మాత్రం వారి సొంత లాభాల గురించే ఆలోచిస్తూ కూర్చున్నారు, లౌల్యంతో ఉండిపోయారు అని అంటే వారికి ఈ అజ్ఞాన అంధకారంలోకే వెళ్ళిపోతారు అని అంటున్నారు. ఆత్మహ. If with all these facilities a human being does not fully utilize his life for self-realization, he must be considered as Atmaha, a killer of the soul.
వారు ఇన్ని మనకి సదుపాయాలు మానవ శరీరం ఇచ్చారు. ఒకసారి ఆలోచించండి, మనం మరీ బీద కుటుంబంలో లేము, అలాని ఎవరు కూడా మరీ అంత ధనవంతుల కుటుంబంలో కూడా లేరు. మనకి అవసరానికి తగినట్టుగా భగవంతుడు ఇస్తున్నారు. సో ఈశావస్యం ఇదం సర్వం యత్కించిత్ జగదత్యం జగత్, మన కోసం అని అవసరం ఉన్నంత దాకా భగవంతుడు ఇచ్చారు. అత్యాశ కోసం అని మనకి వెళ్ళొద్దని అంటున్నారు. సింపుల్. ఎవరు కూడా మరీ అడుక్కునే పరిస్థితుల్లో లేము. ఈరోజు అడుక్కుంటే గానీ నాకు పూట గడవదు అన్నట్టుగా లేదు మనకెవరికి కూడా. అలాంటి వాళ్ళు కూడా ఉన్నారు. అలాంటి వాళ్ళు భగవంతుడి గురించి ఆలోచించలేరు. అలాని కోటీశ్వర్లు అయిపోయి మనకి ఏ రకంగానైనా మనం ఇష్టం వచ్చినట్టుగా బ్రతకచ్చు అన్నట్టుగా కూడా లేదు. ప్రతి ఒక్కరికి మధ్యలో పెట్టారు. మిడిల్ క్లాస్ కుటుంబం మనం అందరిది కూడా. కాబట్టి భక్తి మార్గంలో ఉన్నాము. మనకి అవసరం దాకా ఉన్నది కాబట్టి మనం భక్తి మార్గంలో ఉన్నాం. తక్కువ ఉండుంటే మనకి అవసరాలను తీర్చుకునేదానికే మనకి ధనం ఆకపోయిందా, దాన్ని సంపాదించుకునేదానికి జీవితకాలం అయిపోయి ఉండేది. మరీ ఎక్కువ ధనం ఉండుంటే మనకి అహంకారం నిండిపోయి ఉండేది. మనకి రెండూ లేకుండా మధ్యలో కరెక్ట్గా పెట్టారు భగవంతుడు. ఇన్ని అవకాశాలు ఇచ్చిన తర్వాత కూడా దాన్ని ఉపయోగించుకోకపోతే ఆత్మహంతకులు అనిపించబడతారు వారు. సో హీ మస్ట్ బి కన్సిడర్డ్ ఆత్మహ, ఎ కిల్లర్ ఆఫ్ ది సోల్. అటువంటి వారు ఆత్మహంతకులు. So Ishopanishad warns in terms of that killer of the soul who is destined to enter into the darkest region of ignorance to suffer perpetually. అటువంటి వారు కష్టాల్ని, ఇబ్బందుల్ని జీవిత పర్యాంతం వారు అనుభవిస్తూనే ఉంటారు అని అంటున్నారు. సో ఇక్కడ మనం ఈశావస్య ప్రిన్సిపల్ని మనం తెలుసుకున్నాం. పర అపర ప్రకృతి అనేది ఏది తెలుసుకున్నాం. భాగవత కమ్యూనిజం గురించి తెలుసుకున్నాం. ఆత్మ హంతకులు ఎవరు అని అంటే తెలుసుకున్నాం. సో ఇది మీరు పర్సనల్ అప్లికేషన్స్ లోని కూడా మీరు తెలుసుకోవాలి. సో శాస్త్ర చక్షుష అంటే మనకి తెలుసుకోవాలి శాస్త్రాలు ఏం చెప్తున్నాను. తస్మాత్ శాస్త్రం ప్రమాణంతే కార్య అకార్య వ్యవస్థితం అనేసని మనకి భగవద్గీతలో చెప్తున్నారు. అంటే మనకి ఏం చెయ్యాలి, ఏం చేయకూడదు అనేది శాస్త్రాల్లో ఇస్తున్నారు. దాన్ని మనం పాటించాలి. సో ఐడెంటిఫై ఫ్రమ్ కరెంట్ అఫైర్స్ సర్కమ్స్టాన్సెస్ వేర్ ఈశావస్య ప్రిన్సిపల్ కుడ్ బి అప్లైడ్. మనం అవి కూడా తెలుసుకున్నాం. ప్రీచింగ్ అప్లికేషన్స్, ఎక్సైటెడ్ ఎగ్జాంపుల్స్ ఫ్రమ్ ప్రభుపాద్స్ లైఫ్ షోయింగ్ హిస్ అప్లికేషన్ ఆఫ్ ది ఈశావాస్య ప్రిన్సిపల్. ఇలా ప్రభుపాదుల వారు ఇంత ధనాన్ని సహకరించారు. అమెరికా ఇంకా చాలా చాలా దేశాలు 11 సంవత్సరాలు అతను తిరిగారు. కానీ దాంట్లో నుంచి ప్రతి ఒక్క రూపాయిని ఆయన చాలా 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 జాగ్రత్తగా ఆచి తూచి భగవంతుడి కోసమని అతను పెట్టారు. శ్రీల ప్రభుపాదుల వారి ఒక్క ఫోటో అయినా మీరు చూసారా? లగ్జూరియస్ లైఫ్ స్టైల్ లీడ్ చేస్తున్నది ఎక్కడా లేదు. సన్నంగా ఉండేవారు అతను. ఏ మాత్రం కూడా ఆహారం అవి కూడా సరిగ్గా స్వీకరించేవారు కాదు. ప్రసాదాన్ని ఎక్కువ స్వీకరించేవారు కాదు. రాత్రి నిద్ర కూడా కేవలం 3 గంటలో 2 గంటలో పడుకునేవారు అంతే. దానికి మించి అతను పడుకునేవారు కాదు. అతను సర్వము జీవం అంతా కూడా భగవంతుడి కోసమనే తన గురువు ఆజ్ఞని పరిపాలన ఏదైతే ఆయన ఆజ్ఞ ఏదైతే ఇచ్చారో దాన్ని ఇది చేసే దానికోసం, దాన్ని అవలంబించే దానికోసమని కేవలం అహర్నిశలా అతను ప్రయత్నించారు. Sri Ishopanishad advises us to exert our energy in the spirit of Ishavasya. Being so engaged, we may wish to live for many, many years. ప్రతి ఒక్కరూ కూడా కొన్ని 100 ఏళ్ళు బ్రతకాలనుకుంటారు. పూర్తి నిండు నీరేళ్లు జీవించిన ఆయన అంటారు. ఆయన ప్రతి ఒక్కరు అలా బ్రతకాలనుకుంటారు. అలా బ్రతకచ్చు. ఈశావస్య ప్రిన్సిపల్ తోని మనం 100 సంవత్సరాలు కూడా బ్రతకచ్చు. మనకి న కర్మ్య లిప్యతేనరే, ఏ కర్మ బంధనం అనేది చుట్టుకోదు మనకి. సో అది ఈశావస్య ప్రిన్సిపల్ అంటే. సో కాబట్టి ప్రతి ఒక్కరికి కూడా ఈశావస్య ప్రిన్సిపల్ అనేది పాటించవలసినదిగా ప్రార్థన. మీరు దయచేసి దాన్ని పాటించండి. అండ్ భగవంతుడి యొక్క ఆస్తిని, భగవంతుడి యొక్క సొమ్ముని, భగవంతుడి యొక్క మందిరాల యొక్క పరిశుభ్రతని, మందిరాల యొక్క నిర్మాణాన్ని, ప్లస్ భగవంతుడి యొక్క మనుషుల్ని అంటే భక్తులని అండ్ నార్మల్ వారికి కూడా మనం వారి యొక్క జీవన యాపనం కూడా గడిచేలాగా అది మన బాధ్యత. అది. సో ఇక్కడతోని మనం విరామం తీసుకుందాం. ఎవరికైనా ఏదైనా డౌట్స్ ఉన్నాయంటే హ్యాండ్స్ రైజ్ చేయొచ్చు మీరు. లేదు అని అంటే మనం ఇక్కడితో విరామం తీసుకుందాం. వాంఛాకల్పతరుభ్యశ్చ కృపాసింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. ప్రభుజీ చెప్పండి ప్రభుజీ. ఏలే జనరల్ క్వశ్చన్ అది. ఇప్పుడు ఓరల్ ఇవన్నీ శ్లోకాలు చెప్పాలి, భావం చెప్పాలని ఉంది కదా. ఒకవేళ శ్లోకంలో ఏదైనా పదం గుర్తు రాకపోతే ఇప్పుడు ఇందాక మీరు అందించారు, అలా వాళ్ళు హెల్ప్ చేస్తారా? అది ఏమనుకోకండి. ఇప్పుడు వారికి ఓరల్ టెస్ట్ పెడతారు,
మీరు భగవద్గీతలో పలానా శ్లోకం చెప్పండి, దాని భావం చెప్పండి అడుగుతారు కదా. నాకు తెలియదు ప్రభుజీ, అది నాకైతే అలా జరగలేదు, నన్ను అడగలేదు. అవునా? సరే అదే అదే అటెండెన్స్ ది లింక్ దయచేసి పోస్ట్ చేయండి ఎవరైనా. అలాగే అలాగే. ధన్యవాదాలు ప్రభుజీ, చాలా బాగుంది అటెండెన్స్ లింక్ ప్రభుజీ. పోస్ట్ చేశారు. ధన్యవాదాలు రామకృష్ణ ప్రభు. ప్రభు చేశారు. ప్రణామాలు ప్రభుజీ. హరే హరే కృష్ణ. కృష్ణ. ఓకే, ఎవరో హ్యాండ్ రైస్ చేశారు. చంద్రావతి మాతాజీ, అడగండి మాతాజీ. హరే కృష్ణ ప్రభుజీ. మనకి ఈశావాస్యం ఇదం సర్వంలో భాగవత కమ్యూనిజం అని పర్పట్ తో వచ్చింది ప్రభుజీ. అది అర్థమైంది, ఎందుకంటే ఎవరికి చెందిందే వారికే అవుతుంది, అంతా కృష్ణుడిదే అని చెప్పుకున్నారు. ఇక్కడ మనకి స్పిరిచువల్ కమ్యూనిజం దగ్గర కొంచెం కన్ఫ్యూజ్ అయ్యాను ప్రభుజీ. అకర్మ, కర్మ వికర్మ అకర్మల్లో అకర్మ అంటే మనము భగవంతుని కోసమే చేసేది. అక్కడ స్పిరిచువల్ కమ్యూనిజం అనే వర్డ్ మనకి ఇంగ్లీష్ లో వచ్చింది, ఆధ్యాత్మిక కమ్యూనిజం అని. భాగవత కమ్యూనిజం అండ్ స్పిరిచువల్ కమ్యూనిజం వన్ అండ్ సేమ్ ప్రభుజీ? హరే కృష్ణ. ఒకటే మాతాజీ, భగవంతుడికి సంబంధించిందన్ని. ఇది కమ్యూనిజం అంటే స్టేట్ కి సంబంధించిందన్ని, ఏది కూడా మనుషులకు చెందింది కాదు, కాబట్టి స్టేట్ ది ఇవన్నీ కూడా అని చెప్పని వారు అంటారు. కానీ మనం కూడా ఏమంటున్నాము, కానీ స్టేట్ కి కాదు భగవంతుడికి చెందినది అంతా కూడా. ఈశావస్యమిదం సర్వం అన్నారు కదా, మనకి అన్నిటికంటే ఇది పురాణాల్లోనూ మనకి ఇచ్చున్నారు, ఉపనిషత్తులో మనకి ఇచ్చున్నారు. అన్నిటికంటే ఉత్తమమైన ఉపనిషత్ ఈశోపనిషత్, దాంట్లో చెప్తున్నారు అన్ని భగవంతుడికి చెందింది అని. కాబట్టి మనం దాన్ని పాటించాలి. హరే కృష్ణ. సో ఇంకెవరికైనా ఏదైనా డౌట్స్ ఉన్నదంటే అడగచ్చు, లేదంటే మనం ఇక్కడతోని విరామం తీసుకుందాం. నేను ఎవరైనా అటెండెన్స్ చేయలేదు అని అంటే నేను రామకృష్ణ ప్రభుకి పోస్ట్ ఇస్తాను.